މިހާރަކަށް އައިސް އަޅުމެންނަށް ވަރަށް ގިނަ އަޑު އިވޭ ވާހަކައެއް އެއީ، އެހެން ދީންތަކަށް އިޙްތިރާމް ކުރަން ޖެހޭ ވާހަކަ. ދެން ވަރަށް ބޮޑަށް މި ގޮވެލިފަތި މިހާރު އަޑުގަދަވެގެން މި ދުވަސްކޮޅު މިވަނީ ވަކި ބަޔަކު ހަމަ މި ގޮވަން ފަށާފަ މި ވާހަކަ އިނގޭތޯ. ދެން އެހެން މި އެބައިމީހުން ގޮވަމުން ދާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، އަސްލުގަ ދިވެހިރާއްޖޭގަ ދިވެހި ރައްޔިތުންނަކީ މި ޚާއްޞަކޮށް ބޭރު މީހުންނަށް، ބޭރުން މި އަންނަ މީހުންނަށް އިޙްތިރާމް ކުރުމުގަ މަޝްހޫރު ބައެއް ދުނިޔޭގަ. އެހެންނަމަވެސް މި ގޮވެލިފައްޗެއް ދެން ވަރަށް ބާރަށް އަޑުއިވެމުން އެބަދޭ. ޝޭޚް މިކަމާ ދޭތެރޭ ކީއްތޯ ވިދާޅުވާނީ؟ އަޅުގަނޑު ދަންނަވާނީ ތި ގޮވެލީގެ ފަހަތުގަ އެ ވަނީ އެހެން ނުބައި މަޤްޞަދެކޭ. އިނގޭތޯ؟ ވަރަށް ނުބައި މަޤްޞަދެއް އޭގެ ފަހަތުގަ އެބަވޭ. ސަބަބަކީ ދެންމެ ހަމަ ތި ފާހަގަކުރެއްވި ފަދައިން އެހެން ދީންތަކުގެ މީހުން ހަމަ އެންމެ ކުރިންސުރެ ވެސް ދިވެހިރާއްޖެއަށް އައިސް ގޮސް ވަދެ ނިކުމެ ހަމަ އެބަ އުޅޭ. އަދި ދިވެހިރާއްޖޭގެ ހިމާޔަތް ލިބިގެންނާ ތަފާތު އެކި އެކި ވިސާތަކުގަ މަސައްކަތު މީހުން ގޮތުގަޔާ އަދި މެހުމާނުން ގޮތުގަޔާ ގެސްޓުންގެ ގޮތުގަ މި ތަނަށް އެބަ އެތައް މިލިއަން މީހުންނެއް އެބަ އާދެ. އެހެން އަންނައިރު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެމީހުންނަށް އެހެން ދީނަކަށް ވެގެން އެމީހުންނަށް ގަދަރު ކުޑަކުރި ތަނެއް، ނުވަތަ އުނދަގުލެއް ދިން ތަނެއް، ނުވަތަ އެމީހުންގެ ހައްގަކަށް އަރައިގެން ތަނެއް. އެއާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަގީގަތުގަ އާންމު ދިވެހިންނަށްވުރެ ބޮޑަށް އެމީހުންނަށް އިޙްތިރާމް ކުރާ ތަނާ، އާންމު ދިވެހިންނަށްވުރެ ބޮޑަށް އެމީހުންނަށް ހައްގު ދޭތަނާ، ޚިދުމަތް ކުރާ ތަނާ، އެމީހުންގެ ކަންތައްތަކުގަ އުޅޭތަން. އެހެންވީމަ، އަސްލު މިވާހަކަ ގެންނަން މިޖެހޭ ސަބަބު ވަރަށް ސާފު އަޅުގަނޑުމެންނަށް. އެއީ، ސަބަބަކީ މިހާރު ހަގީގަތުގަ ދިވެހިރާއްޖެއަށް އެބަ މަސައްކަތް ކުރޭ ޣައިރު ދީންތައް ވެއްދުން، އެހެން ދީންތަކުގެ ސަގާފަތްތައް ފެތުރުން. އަސްލު އޭގެ ބޭނުމަކީ އެހެން ދީންތައް މި ޝެއާކުރުމެއް ނޫން. އިސްލާމް ދީން ފުހެލާފަ އެހެން ދީންތައް މިތަނަށް ގެނައުން. އެއީ އަސްލު މައިގަނޑު ބޭނުމަކީ. ސަބަބަކީ އަޅުގަނޑު ކުރިން ވެސް މި ދެންނެވި ފަދައިން އިސްލާމުން އެހެން މީހުންނަށް އިޙްތިރާމް ކުރާ މިންވަރަކަށް އެހެން އެއްވެސް ބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމެއް ނުކުރޭ. ދެން އޮތް މައުޟޫޢަކީ މިސާލަކަށް އިސްލާމީ ޝިޢާރެއް ނުވަތަ އިސްލާމީ ޤައުމެއްގަ، އިސްލާމީ މުޖްތަމަޢެއްގަ އިސްލާމީ ޝިޢާރު ނޫން އެހެން ޝިޢާރުތައް ފާޅުކުރުން، އެހެން ދީންތަކުގެ ޢީދުތައް ފާޅުކުރުން، ނުވަތަ އެހެން ދީންތަކުގެ ލޯގޯތައް ނެގުން، އެހެން ދީންތަކުގެ މި ފާހަގަތައް ބޭނުންކުރުން، މިކަންކަމަށް ފުރުސަތު ފަހިކުރަން ދައްކާ ވާހަކައެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ. އެއީކީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ހުއްދަ ދޭނެ ކަމެއް ނޫން. އަދި އިޙްތިރާމާ ގުޅޭ ކަމެއް ވެސް ނޫން. ސަބަބަކީ އަޅުގަނޑުމެން މިތިބީ ހައްގު ގޮތުގަ، ހައްގު ދީނުގަ، އަޅުގަނޑުމެންނަކީ ހައްގު ދީނުގެ އަހުލުވެރިން. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ އިލާހީ ދީނެއްގަ ތިބެ، އެ ދީނުން ޢިއްޒަތް ލިބިގަންނަ ބަޔަކު، ބާޠިލް ދީންތަކެއް ގެނެސް، ބާޠިލް ދީންތަކެއް މިތަނުގަ ފަތުރާކަށް އެއްވެސް ޙާލެއްގަ ޖާގައެއް ނުދޭނެ، އަދި ނުވެސް ރުހޭނެ. އެ ރުހިގެން ވެސް ނުވާނެ. އެއީ އަޅުގަނޑުމެންގެ އީމާންކަން ނިޔާކުރާ ގޮތެއް ނޫން. ޝޭޚް ވާހަކައިން އަޅުގަނޑަށް މި ސާފުވެގެން މިދިޔަ އިނގޭތޯ މި ގޮވެލިފަތީގެ ފަހަތުގަ ނުބައި އެޖެންޑާއެއް އެބަވާ. ޝައްކެއްވެސް ނެތް އިނގޭތޯ. އޭގެ ފަހަތުގަ އެވަނީ އެހެން ދީންތައް މިތަނަށް ގެނައުމާ، އިސްލާމުގެ ހައްގުތައް މިތަނުން ނިގުޅައިގަނެ، އެހެނިހެން ޤައުމުތައް ފަދައިން މިތަނުގަ ހައިޖާނުތައް އުފައްދާ، ބޮޑެތި ގަޑުބަޑު މިތަނުގަ އަމަން އަމާންކަން ނަގާލުން ހަގީގަތުގަ. އެއީ އަޅުގަނޑު ހަމަ މިކަމުގެ ސިފަކުރާނެ މިގޮތަށް.